ހަފްތާގެ ޕްރޮގްރާމް ވެސް ލަވައެކު. އަޅުގަނޑު ފާހަގަވެގެން ދިޔައީ ހަމަ ތަފާތު ޖޯންރާތަކުގެ ތަފާތު ހަމަ ސްޓޯރީތަކަށް ހަދާ މަސައްކަތްތައް ވެސް ހަމަ މިހާރު ބެލުންތެރިންގެ މަގްބޫލްކަން ހަމަ ލިބެމުން އަންނަކަން. އެގޮތުން މިހާރު ތިބޭފުޅުން ހަމަ މިޒޫ ފާހަގަކޮށްލި ގޮތަށް ލިބުނު ތަރުހީބާ އެކީގަ މިއޮތީ ގާލްފްރެންޑްސްގެ ދެވަނަ ސީޒަނެއް ވެސް ބެލުންތެރިންނާ ބައްދަލުކޮށްފަ. އަޅުގަނޑުމެން އެކީގަ މިހާރު ސްޓޫޑިއޯގަ މި ތިއްބެވީ ގާލްފްރެންޑް މި ސީޒަން 2ގެ ވާހަކަ ދައްކާލުމުން ޑައިރެކްޓަރ އިބްރާހިމް ވިޝާން ކަނޑި، އޭގެ އިތުރުން ޝަހީދް ލެގަސީ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުހަބާ. ހިނގާ ފަށަމާ ކުރީ ސީޒަނުން ދެއްތޯ؟ ކިހިނެއްތޯ ވަނީ މި ދިޔަ ސީޒަން ކޮންކަހަލަ ތަޖުރިބާއެއްބާ މި؟ ކުރީ މި ސީޒަން އެކެއްގަ ވަރަށް ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް އާއްމުންގެ ފަރާތުން ލިބެމުން ދިޔަ. ދެން ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުގެ ރިކުއެސްޓެއް ސީޒަން 2އަށް ދިޔުން ވެސް އެއީ. ވާނީ ކިހިނެއްތޯ މިކަހަލަ ދެން ވަރަށް ބައިވަރު ސުވާލުތަކާ އެއްޗެހި އާދޭ. އެބަ ޖެހޭ އަޅުގަނޑު ބަދަލުތަކެއް ވެސް ގެންނަން. ދެން އެ ބަދަލުތަކާ އެކީގަ މި ފަހަރު ފެންނާނީ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ސީޒަން 1އަށްވުރެ ސީޒަން 2ގެ މަސައްކަތް ވެސް ރަނގަޅުވެފަ ކޮލިޓީ ވާނެ ކަމަށް. ގާލްފްރެންޑްސްގެ ވާހަކަ ދައްކާލާއިރު މިހާރުވެސް އިޝްމެނާ އެކީގަ އެބަ ތިބި ވަރަށް މުހިއްމު ދެ ކެރެކްޓަރ. ސީޒަން 1 އިން ވެސް ފެނިގެން ދިޔަ އައިޝާ އަދި ސީޒަން 2 އިން އަލަށް އިޝްމެނަށް ފެންނާނެ އީމާންތަ؟ އައިޝާ ކިހިނެއް ވަނީ ކުރީ ސީޒަންގެ މި ތަޖުރިބާތަކަށް ބަލާއިރު އާއްމުންގެ ފަރާތުން ކޮންކަހަލަ ކޮމެންޓްތަކެއް އެންމެ ބޮޑަށް ލިބުނީ؟ އާއްމުންގެ ފަރާތުން ދެން އަނެއްހެން އައިޝާއަށް ވަކިން ވެސް ލިބުނު ކޮމެންޓްސް އަނެއް ވަރަށް މޮޅޭ، އަނެއް ވޮއިސް ވެސް ވަރަށް އަނެއް ޑަބްކޮށްފަ ހުރި ތަންތަންކޮޅު ވެސް ވަރަށް ރީއްޗޭ. ދެން ވަންއާ ޓޫއާ ހުންނާނެ ތަފާތަކީ ވަރަށް ބޮޑު ތަފާތެއް އިންނާނެ. ދެން މިޒޫމެން ބަލާލާ ނުދޭނެ އެކަމު ހިންޓެއް. އައި ތިންކް އަނެއް ފްރީ ޑެލިވަރީން ސާޖީމެންނަށް ފެނިގެން އޭތީގެ އެކްޓިން ކަމުދާތީ ކަންނޭނގެ އެ އޮފާ ދިނީ. ދެން ވާހަކަ ދައްކާ ހަމަ and the character is also something different than ކުރީގަ އުޅުނު އެއްވެސް ކެރެކްޓާއަކާ ހަމަ އެއްކޮން ތަފާތު އެއްޗެއް ވީމަ، I thought it was a good opportunity ދޯ. އިމައްޓެއާއެކު އައިޝާގެ އަނެއްހެން ވަރަށް މަދުވާނެ ސީންސް އެކަމް ދެން އިމައްޓެއާއެކު އަނެއް އޯކޭ، އީޒީ. އޭގެ މާނައަކީ އައިޝާއަކާއެއް ނޫނޭ ލޯބީގެ. އޯކޭ، ކުރިއަށް. ގޭމާއެކީ ބަދަލުކޮށްލީ. އައިޝާ އަތުން މި ފެންނަ ހެޑްސެޓް އައިޝާ އަޅާނެ ކަންފަތުގަ އެޅީމަ. މަޑުކުރޭ، މަޑުކުރޭ، ރިޝް ކިޔާދޭނަން ގޭމް ވާގޮތް. އަޑު އިވޭނެ ދޯ. ވަރަށް ވަރަށް ބާރަށް ލަވަ ޖަހާފަ ހެޑްސެޓް އިޝްމެން ބަހައްޓާނެ. އިނގޭ ދެން މީގެ އިންނަ ގަނޑުކޮޅެއް ނަގާފަ ޖެހޭނީ. ދެން އިންނަ ބައިވެރިޔާ ކިޔާލަ، މިހެން ކިޔާލީމަ އައިޝާ ޖެހޭނީ ގެސް ކުރަން. އޯކޭ، ނޭނގުނީ، ނޭނގުނީ. އޯކޭ، މި ޕޮއިންޓް ގެއްލުނީ. އަޅެ ދައްކާލަ ގަނޑުކޮޅެއް. އޯކޭ, one more. One more try. ބޮކި. ބޮކި. އަނދާ. އަނދާ. ނެ. ގެން. ނެ. ނެ. ކަން. އަނދާނެ. ކަން. ކަން. އޯކޭ، ވަރަށް މަސައްކަތްކޮށްފި. މިފަހަރު ކާމިޔާބުވާ ގޮތެއް އެކަމު ނުވޭ. ކިޔާލަން ދީ.